이산저산 꽃이 피니 분명코 봄이로구나. 봄은 찾아왔건만은 세상사 쓸쓸하구나. 나도 어제는 청춘일러니 오늘 백발한심하다. 내 청춘도 날 버리고 속절없이 가버렸으니 왔다 갈 줄 아는 품을 반겨 흔들 쓸 때가 있나. 봄아 왔다가 가려거든 가거라. 네가 가도 여름이 되면 녹음 방초 승화시라. 옛부터 일로 했고 여름이 가고 가을이 된들 또한 경계 없을 소냐. 한로상 궁요란해도 세제얼개를 굽히지 않는 황국 단풍은 어떠하며 가을이 가고 겨울이 되면 남북 한천 찬 바람에 백설이 펄펄 휘날려 월백설백천지백허니 모두 다 백바루 퍼시로구나. 봄은 갔다가 해마다 오건만 이내 청춘은 한 번을 가서 다시 올 줄을 모르네. 그려 어하 세상 본님 내야 인생이 비록 백년을 산대도 잠든 날과 병든 날과 걱정 근심 다 되어면 단 40도 못 사노니 인생인 줄 짐작 크슬느니가 내 진고. 전쟁통에 죽었다는데 입으로 그 복살령은 조금 남아있구나. 소리 공부하기는 더없이 좋은 것이다. 뭘 먹고 살아요? 저 아래 한 20채 산다니까. 설마 한 입에 거미줄이야 치겄냐?
이제 제법 네 한을 소리에 실을 수 있게 되었구나. 송아야. 예. 내가 네 눈을 그렇게 만들었다. 알고 있었지. 그럼 용서도 했냐? 네가 나를 원수로 알았다면 네 소리에 원한이 사무쳤을 텐데 네 소리 어디에도 그런 흔적은 없더구나. 이제부터는 네 속에 응어리진 한에 파묻히지 말고 그 한을 넘어서는 소리를 해라. 동편제는 무겁고 매짐새가 분명하다면 서편제는 애절하고 정한이 많다고들 하지. 하지만 한을 넘어서게 되면 동편제도 서편제도 없고 특음의 경지만 있을 뿐이다. 어느해든가 한 5, 6년 전이든가 유봉이 부녀가 소리째에 산다는 말을 듣고 찾아가 봤더니 세월래라는 여자만 주막을 지키고 있더구나. 유봉이는 이미 죽고 송아는 이태 전에 거길 떠났다는 거요. 소리를 쫓아 남도 전지 안 돌아본 데가 없는 위인이요. 소리만 있어주면 이대로 앉아 밤이라도 새우겠소. 들을 만한 데도 없이 천억이만 한 소리요. 소문을 듣고 찾아온 터이니 사양치 말고 좀 들려주시오. 북을 잡아본 지 오래돼서 장난이나 맞을런지 모르겠소. 그때여 심청이는 구치 눈을 띄우려고 남경장사 선인들께 300석은 몸이 팔려 만경 창파를 떠날 적은 여보시오 신남자 물을 땐드지어 가지고 횃물에 들으라. 자자 심청이 말을 듣더니 빗장 안에 흩어져 아이고 아버지. 심청은 죽다고 나 아버지는 누를 뜨고 천지 만물을 몹시고 나를 같은 불효의 시골 생각지 마옵소서. 죽기 설찬나 혈육신이래 무비 두혀지 헌단 말이냐. 물결을 바라보니 원해 나으리다 하늘 상
지렁토 저 뱃살을 다 멍텅 신청거동 바라바라 맞은 사람 저리 비틀저리 비틀 백전으로 나가더니 다시 한 번을 생각한다 내가 이래 진퇴기는 부친 여성 부족함이라 집 앞 무릎 쓰고 두 눈을 딱 감고 팽머리로 아버지라니 누구예요?